사막의 밤은 생각보다 춥습니다. 모포를 한 장 어깨에 걸치고 게르 안에 피워놓은 모닥불 앞에 앉았더니 이 따뜻한 온기가 온몸으로 퍼집니다. 털이 긴 고양이를 품에 안고 있는 것 같은 포근함? 따뜻하다. 금세 기분이 좋아집니다. 맨발에 닿는 사막 모래의 감촉은 놀랄 만큼 부드럽습니다. 뭉근하게 낮의 열기가 남아있는 모래 사이로 발을 넣고 발가락을 꼼지락거려 봅니다. 마음까지 간질간질해지는 기분이에요. 고개를 들면 밤하늘엔 별이 쏟아질 것처럼 박혀 있습니다. 어깨에 별이 툭 하고 떨어져 내릴 것만 같아요. 별이 소나기처럼 쏟아져 내리는 광경을 눈앞에서 본 적 있으신가요? 오늘 밤엔 미리 소원을 하나 정해둬야겠어요. 별똥별이 떨어지는 그 짧은 순간을 놓치지 않게. 까만 밤하늘을 마주하고 누워있으려니 사방이 더욱 고요해집니다. 생테치베리가 왜 이곳 바하리아 사막에서 어린 왕자를 떠올렸는지 알 것 같아요. 별을 꿈꾸며 슬프고 아름다운 얘기를 들려주다가 정찰을 나간 상공 어딘가에서 사라져버린 비행기 조종사. 어쩌면 그는 지구별 어느 사막에 홀로 불시착해 돌아오지 않기로 결심했는지도 모르겠습니다. 사막의 뱀은 속삭였겠죠. 사막에서는 조금 외로워. 그런데 사람들 속에서도 외롭긴 마찬가지야. 아마도 그는 떠나온 곳의 외로움은 버려두고 아무에게도 길들여지지 않은 사막 한가운데서 홀로 해지는 풍경을 바라보고 서 있었을 겁니다. 사막에 누워 별의 이름을 붙여주던 그가 어느 틈엔가 곁으로 다가와 나란히 누워 홀로 깨어있는 이 밤이 외롭지 말라고 오래전 준비해둔 이야기를 들려줄게요. 바람, 모래, 그리고 별. 생텍쥐베리. 우리는 떠도는 별에 살고 있다. 거윗대가 날아가는 넓은 겨울 하늘을 함께 비행하며 내려다보면 평화롭게 흔들리는 갈대 사이로 작은 오아시스가 보인다. 주변으로 잔잔한 풀과 꽃이 돋아있고 낮게 자란 나무로 둘러싸여 있는 오아시스는 사람이 모여 사는 마을의 문턱과 닿아있다. 사막에서 솟아난 이 작은 웅덩이는 달이 변할 때마다 조용히 움직인다. 얼음 아래서 몰래 숨을 쉬는 것처럼 달의 법칙에 순응한다. 우리의 행성은 달과 이어져 있는 것이다. 그러나 내가 이 별에서 더 특별한 경험을 하게 된 건 사하라의 어느 고원에서였다. 비행기의 작은 결함은 나를 리오데 오로 지역, 스페니시 아프리카 지역으로 이끌었다. 대서양을 지나 모로코에서 좀 더 남쪽으로 내려와 블랑곳 근처의 드넓은 사하라 상공을 맴돌며 비행기를 착륙시킬 곳을 찾고 있었다.
그곳에는 여러 개의 고원이 솟아 있었는데 원뿔 기둥처럼 높이 솟은 고원은 모서리가 둥글게 부서져 가파른 절벽으로 돼 있었다. 몇백 마일마다 하나씩 솟아있는 고원의 꼭대기는 평평하고 매끄러웠으며 신기할 만큼 비슷한 높이로 서 있었다. 흙의 색이나 입자도 거의 비슷해 보였다. 마치 별을 지붕 삼아 서 있는 거대한 신전의 기둥처럼 보였다. 나는 그중 하나의 고원에 비행기를 착륙시키고 평평한 바닥에 발을 내딛었다. 하얗고 단단한 모래 속에는 태고적 속살처럼 조개 껍질들이 박혀 있었다. 이곳은 먼 옛날 바다였음이 분명했다. 바닷물이 빠져나가면서 휩쓸어온 조개 껍질들이 높게 쌓여 산을 이루고 조개 껍질은 오랜 세월 바람과 비를 맞으며 흰 모래가 된 것이다. 고원 위쪽에는 고스란히 모양을 간직한 조개 껍질이 남아있지만 아래로 내려갈수록 잘게 부서져 뒤엉켜 있고 기둥의 가장 아랫부분을 내려다보니 석회질 광장이 펼쳐져 있었다. 의심의 여지 없이 나는 이 광경을 목격하게 된 첫 번째 인간이었다. 얼음 빙산처럼 가파른 절벽은 그 어떤 무어인도 오르지 못했을 것이다. 그 어떤 유럽인도 이 야생의 땅을 탐험해 보지 못했을 것이다. 인간의 발길이 닿은 적 없고 짐승의 흔적으로 더럽혀지지 않은 이 순수하고 깨끗한 땅에 발을 디디며 나는 전율을 느꼈다. 한동안 머물며 나는 한 번도 깨진 적 없는 그곳의 고요함에 놀랐다. 어느새 밤하늘에 첫 번째 별이 빛나고 나는 그 별을 바라보며 혼자 중얼거렸다. 수천 년 동안 이 순수한 땅의 유일한 목격자는 오로지 별들 뿐이었다. 그 별과 나 사이에 은밀한 비밀 하나가 생긴 것 같았다. 나는 비밀스러운 기분으로 흰 모래를 밟으며 걸었다. 마치 하얗게 눈 덮인 들판 위로 첫 발자국을 남기는 산책자처럼 천천히 걷던 나는 멈칫 걸음을 멈췄다. 순결한 백색의 들판 한가운데 검은 돌 하나가 놓여 있었던 것이다. 사람 주먹만 하고 딱딱한 그 돌은 용암으로 빚어놓은 것 같았다. 사과나무 아래 가져다 놓은 쟁반 위에는 사과만 떨어진다. 별 아래 펼쳐진 재단 위에는 오로지 별의 가루만 떨어질 뿐이다. 이토록 확실하게 근원을 알려주는 운석은 없었다. 그것은 하늘에서 떨어진 돌이 확실했다. 나는 높은 곳을 올려다보며 아주 자연스럽게 하늘의 사과나무에선 분명 다른 사과들도 떨어졌을 거라고 생각했다. 나는 정확히 그 사과가 떨어진 곳에서 그것들을 찾아낼 것이다. 즉시 탐사에 나섰다. 곳곳에서 검은 눈물을 닮은 다이아몬드 같은 조약돌을 주워 모았다. 몇천 년의 시간을 달려 내려온 별의 눈물. 그날 나는 사막의 하얀 고원 위에서
느리게 쏟아지는 별의 소나기를 목격했던 것이다. 가장 놀라운 것은 밤이 된 행성의 둥근 뒤편에서 자석처럼 끌어당기는 하얀 고원과 별들 사이에 깨어있는 인간의 의식이 존재했다는 것이다. 그 의식은 마치 하나의 거울처럼 별의 소나기를 비춰내고 있었다. 살아있는 의식 속에서 내 몸은 거꾸로 선 채로 떨어지지 않고 우리의 행성에 딱 붙어 있는 것이었다. 나는 경이롭고 놀라운 기쁨으로 땅에 발을 딛고 서 있었다. 그것은 하나의 기적과도 같았다. 그리고 언젠가 이곳 사하라에서 꾼 꿈도 기적의 일부였음을 깨달았다. 동이 트기 전 나는 무기력하게 새벽을 기다리고 있었다. 모래 언덕은 비스듬히 달빛에 빛나고 있었다. 달빛과 그림자가 어우러진 황량한 사막에는 평화로움과 고요함이 감돌고 있었다. 나는 그곳에서 얼핏 잠이 들었다. 그리고 눈을 떴을 때 눈앞에 별이 가득한 밤하늘이 펼쳐져 있었다. 잠이 반쯤 깨어 그것이 미처 하늘이라고는 생각지 못하고 깊은 바다에 내던져진 것처럼 현기증이 났다. 나는 사막 한가운데 누운 채로 팔을 뻗어 허우적댔다. 다이버처럼 밑으로 거꾸러지는 것 같았다. 깊은 하늘과 나 사이에 날 받쳐줄 지붕이 없는 느낌이었다. 붙잡을 수 있는 뿌리 하나 없었다. 그러나 나는 넘어지지 않았다. 나의 뒷덜미에서 발꿈치까지 지구가 나를 받치고 있었다. 나를 잡아당겨주는 중력이 사랑처럼 날 안심시켰다. 그 무게감이 일종의 안도감을 주었다. 지구는 나의 등을 떠받치고 나를 지탱했으며 나를 들어올려 공허한 밤을 지나게 해주었다. 나를 단단히 붙잡아주는 것. 내 삶의 중력은 무엇일까 생각해 봅니다. 고단한 일과를 견디게 해주는 가족. 내가 지키고 싶은 사랑하는 사람들. 그들이 있어 아침에 몸을 일으키지만 그들로 인해 밤이 깊도록 잠 못 이루기도 합니다. 사막 여우는 말했죠. 잊어선 안 돼. 네가 길들인 것에 대해 넌 언제까지나 책임이 있는 거야. 사랑은 길들여지는 거야. 누군가에게 길들여진다는 건 눈물을 흘릴 걸 각오해야 하는 거지. 어쩌면 중력 같은 현실의 무게가 곧 우리의 삶이고 그 무게를 버텨낼 때 살아있음을 느낄 수 있는 거 아닐까요? 무거워진 몸을 침대 위에 눕히고 오늘도 잘 살아낸 나를 토닥여줍니다. 대단해요. 잘했어요. 나를 안심시켜주는 그 말들이 자장가처럼 흐르는 사이 꿈결처럼 침대는 폭신한 사막모래로 바뀌고 나는 밤하늘의 별을 덮고 잠이 들 겁니다. 오늘 밤 꿈엔 오랜 소원을 이루어줄 별똥별 하나가 달려와 주길. 잊지 마세요.
잠들기 전에 미리 소원 하나 준비해 둘 것. 이제 그만 자요.